안녕하세요. 이번 시간에는 백석의 모닥불 함께 공부해 보도록 합시다. 자, 백석 시인 하면 우리가 떠올려야 할 게 일제강점기를 배경으로 시를 많이 썼다. 자, 백석은 1905년인가 아마 태어났다고 해요. 그러니까 성장기에 일제강점기였던 거죠. 백석의 성장기가. 그래서 일제강점기 이전의 평화로운 모습을 어떻게 서사적으로 형상화한 시를 많이 썼어요. 그 중에서도 가족 공동체의 평화로운 모습, 농촌 공동체의 평화로운 전경을 많이 썼다고 합니다. 근데 만약에 어떤 사람이 일제강점기인데 이렇게 일제 저항하는 시를 쓰지 않고 왜 이렇게 평화로운 모습을 썼냐라고 얘기한다면 아마도 그것은 우리 민족의 정체성과 공동체 의식이 유지되길 염원하는 마음이었기 때문이다 라고 대답하면 될 것 같아요. 왜냐하면 일제강점기 말에 우리 한글도 사용하지 못하게 하고 우리말도 제대로 그죠 사용하는 걸 억압했잖아요. 그런 상황에서 우리말이나 우리 공동체의 유대감을 잊지 않기를 바라는 마음에서 이런 시를 썼다고 생각하면 되고요. 또 하나는 이 백석의 고향은 평안도이잖아요. 그러면서 이제 방언을 많이 썼는데, 자, 백석의 고향이 평안도이기 때문에 평안도 방언을 많이 쓴 건 아니고, 이 향토적 정감을 좀 높이고 또 이 작품에 대해서 사실성을 높이고자 하는 의도로 이제 평안도 방언을 많이 썼다. 그리고 이 아름다운 우리 고유어가 사라지는 것에 대한 안타까움 때문에 또 고유어를 많이 썼다라고 해도 맞는 선지가 될 거예요. 백석의 작품은 주로 이제 산문시로 이루어졌습니다. 우리가 지금 이 볼시도 산문시잖아요. 그죠? 줄글로 이루어졌단 말이에요. 백석의 작품은 대부분이 다 이렇습니다. 자, 그래서 백석이 이 가족 공동체나 농촌 공동체의 평화로운 전경을 노래한 시가 여우난족골이나 혹은 백석의 고향 뭐 이런 모습 많이 있고요. 그러면 이 백석 시인은 이런 시만 썼냐? 그건 또 아니고요. 백석 시인의 흰 바람 벽이 있어 라는 시를 보면 또 자신을 성찰하고 또 자신의 현재 상황을 긍정적으로 수용하는 그런 시도 있습니다. 그 다음에 우리가 이 천재전 교과서에서는 그죠? 주목해서 봐야 할 게 이 안도현의 모닥불과 비교 대조해서 봐야 합니다. 학습 활동에 나오는 시죠. 그래서 모닥불이라는 제재면에서 비슷하고요. 또 표현면에서도 반복해요. 조사를 반복하고 또 이제 대상을 나열하는 모습이 비슷하고요. 주제면에서도 유사한 점이 많습니다. 그리고 또 이용하게 오랑캐꽃이나 전라도 가시네 이런 작품들은 일제강점기 때 대상을 연민 어린 시선으로 바라보는 이 연민적 태도가 좀 비슷한 시고요. 또 우리가 물이 되어라는 강은교 시인의 작품은요. 공동체 의식을 강조하는 시예요. 그래서 이 백석의 작품은 연관 작품이 매우 많다라고 생각해 보시고요. 그래서 이 백석의 모닥불을 먼저 해설한 후에 그 후에 안도연의 모닥불 그 다음에 이 연관 작품들을 모두 함께 보도록 할게요. 자, 이 백석의 모닥불은 총 3년으로 되어 있고요. 1년과 2년은 현재의 모습을 관찰하는 것으로 이루어졌고 3년은 과거를 회상하는 모습으로 이루어졌습니다. 자, 그러니까 얘는 뭐야? 시간의 흐름에 따른 구성이다 아니다? 아니다. 그죠? 시간의 흐름에 따른 구성이 아니고 시간의 역전적 구성이다 라고 하면 맞는 말이 되겠네요. 자, 그럼 1년의 모습은 무엇을 나열해놨는지 한번 봅시다. 새끼오리도 헌시짝도 소똥도 갓신창도 개니빠니도 너울쪽도 직건불도 가랑잎도 머리카락도 헝겊조각도 대치꼬치도 기왓장도 닭의 깃도 개트럭도 타는 모닥불. 그러니까 뭐야? 이 모닥불에
타고 있는 재료들을 열거를 통해서 보여주고 있죠. 그래서 이 모닥불은 뒤에 가보면 알겠지만 이 모든 사람들에게 위로가 되어주는 존재예요. 그리고 이 모닥불을 쪼이는 사람들은 따뜻함을 느끼면서 이제 위로를 느끼니까 이 모든 재료들은 뭐가 되는 거예요? 사실은 뭐 하찮고 보잘것없고 우리 농촌에서 흔히 볼 수 있는 것이지만 이것들이 모여서 사람들을 그리고 동물들을 따뜻하게 해주는 존재이다 라고 생각하시면 되는데요. 자, 새끼 오리도 헌신짝도, 그럼 얘를 짝을 지어서 본다면, 자, 새끼 오리는 뭐냐면 여기지 새끼 줄이라는 뜻이에요. 이제 지프로 만들 줄이겠죠. 새끼 오리도 헌신짝도 그랬어요. 그러면 이 새끼 오리는 쓸모가 있는 것이고요. 헌신짝은 신발이 헐었으니까 쓸모가 없는 것입니다. 그 다음에 소똥도 가시창도. 그러니까 소똥은 걸음으로 쓸 수 있겠죠. 가신창이 뭐냐면 신발 깔창. 신발 밑창입니다. 그래서 소똥은 쓸모가 있지만 가신창은 쓸모가 없는 거고요. 개니빨이 뭐냐면 개의 이빨이에요. 개의 이빨. 개의 이빨도 넣을 쪽도. 개 이빨도 넣을 쪽도, 넣을 쪽은 널빤지란 얘기거든요. 그러니까 개 이빨은 쓸모 있는 거고 넣을 쪽은 쓸모 없는 거. 그 다음에 직관불은 지푸라기의 뭉치를 말하는 겁니다. 그래서 이 뭉치는 쓸모가 있죠. 뭐 초가집 지붕으로도 쓸 수가 있고요. 근데 가랑잎은 쓸모가 없는 거죠. 그래서 쓸모 있는 것과 없는 것을 뭐하여 대조하면서 뭐하고 있습니까? 모닥불의 재료들을 열거하고 있어요. 머리카락 쓸모 있죠. 헝겊 조각은 쓸모 없어요. 그 다음에 막대꽃이 기왓장도, 닭의 깃도, 개털럭도, 털럭은 개털이란 말입니다. 그러니까 개털은 쓸모 없는 거고 닭의 깃은 쓸모가 있는 거겠죠. 타는 모닥불. 그러니까 이 소재들은 모두 필요한 것도 있고 필요 없는 것도 있어요. 그러면서 동시에 뭐예요? 농촌에서 모두 흔히 볼 수 있는 것들입니다. 그래서 이 모닥불의 재료가 되는 것들은 우리 주변에서 흔히 볼 수 있는, 농촌에서 흔히 볼 수 있는 보잘것없고 사소한 것들이에요. 그래서 쓸모를 다하여 효용가치가 떨어진 것들이지만 타인을 따뜻하게 해주는 존재이다. 그래서 역설적 가치가 있는 거고, 이 모닥불의 재료를 나열했고요. 또 하나는 우리가 도라는 무엇을 보조사를 뭐 했어요? 반복했죠. 보조사는 비슷한 대상을 표현할 때 쓰는 조사이잖아요. 그래서 이 나열된 모든 것들은 농촌에서 흔히 볼 수 있고 또 쓸모가 없어진 것들이지만 이것들이 모여서 사람이나 짐승들을 따뜻하게 해주는 위로가 돼주는 그런 존재들이다 라고 생각하면 될 것 같아요. 그래서 이 보조사 도는 일단 저기 반복이 되니까 리듬감을 형성하고요. 또 열거법을 사용할 수 있게 해주는 역할을 하죠. 한편 내용적으로 보면 어떠한 사람을 배제하는 것이 아니라 공존과 평등 혹은 화합의 가치를 강조할 수 있게 해줍니다. 요게 이제 이 시에서 가장 중요한 부분이라고 할 수 있습니다. 그래서 일련에서는 다양한 것들이 모여서 합일되는 것을 나열했다고 보시면 되겠죠. 자, 그럼 이연 봅시다. 제당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사돈도 나그네도 주인도 할아버지도 손자도 봉사장 붓장사도 땜쟁이도 큰개도 강아지도 모두 모닥불을 쪼인다. 그러면 이 모닥불은 주변에서 흔히 볼 수 있는 보잘것없는 소재들이 타서 주변에 있는 사람과 짐승까지도 따뜻하게 해주는
합일과 조화의 이미지를 가지고 있다고 볼 수 있겠네요. 그러면 이연에 나열되어 있는 것들을 보면 제당은 뭐냐면 집안의 어른이라는 뜻입니다. 초시는요, 과거에서 1차 시험을 합격한 사람이죠. 과거에 합격한 사람. 그리고 문장 늙은이도, 여기서 문장은 우리가 알고 있는 센텐스 그런 문장이 아니고요. 문 중에서 나이가 제일 많은 사람. 문 중에서, 문중이란 뜻이에요. 문 중에서 가장 나이가 많은 사람도 더부살이 하는 아이도. 그러니까 나이가 많은 사람과 더부살이 하는 아이는, 그죠? 대조를 이루네요. 하지만 제당과 초시는 대조 관계가 아니네요. 그 다음에 새사위도 갓사둔도, 여기서 갓사둔은 남자 사돈을 말하는 거예요. 그러니까 사위와 사돈은 대주적 의미가 있다고 할 수 있고, 나그네도 주인도 대주죠. 할아버지도 손자도 대주고요. 붓장사도 땜쟁이도. 왜 대주냐면 붓장사하는 사람은 상대하는 사람이 누구예요? 뭐 사대부나 이렇게 남자들 좀 이렇게 뭐죠, 그 학식이 많은 남자들을 대하는 것이고, 땜쟁이는 부녀자들을 대하니까 얘도 이제 계층적으로 볼 때 반대라고 할 수 있고요. 큰 개도 강아지도, 그러니까 얘도 지금 뭐 크기로 볼 때 대주적이죠. 그래서 여기에 이제 나열된 것들도 역시 대조의 개념을 가지고 있고, 제당과 초시만 그렇지 않네요. 아까 우리 1년에서도 새끼오리도 헌신짝도 대조의 개념이 있었어요. 새끼오리는 쓸모 있는 것이었고, 헌시적은 쓸모없는 것이었어요. 그래서 자, 1년과 2년은 대조와 나열이 드러나 있다. 맞는 말이고요. 또 하나는 보조사 도를 통해서 비슷한 대상을 나열하고 있다. 이것도 맞는 말이 되겠어요. 자, 그리고 2년에서는 이 모닥불을 쪼이는 사람들을 열거한 거잖아요. 그런데 여기 뭐야? 제당도 초시도 문장도 늙은이도 뭐야? 그러니까 나이가 많거나 적거나, 혹은 세사위나 아니면 바깥사돈이나 아니면 나그네나 주인이나 할아버지나 손자나 계급이 높거나 낮거나 뭐 강아지 동물이거나 상관하지 않고 모두 뭐하게 평등하게 모닥불을 쬐고 있다. 그래서 여기서는 이 이연에서는 평등 의식을 강조한 거다. 모든 사람, 심지어 동물까지도 포용하는 평등한 모닥불의 모습을 보여주는 동시에, 자, 농촌을 구성했을 법한 모든 존재들이 등장하죠. 여기 뭐 강아지나 뭐 아이나, 그죠? 모닥불의 따뜻함을 함께 나누어가는 모습을 통해서 농촌의 인정과 공동체 정신을 느낄 수 있다라고 했는데요. 공동체 정신 당연히 있지만 여기서 인정이 없다고 보는 학교도 있으니까 주의하세요. 자, 그래서 맨 처음에도 얘기했지만 백석 시인은 우리 일제강점기 이전의 평화로운 모습을 주로 시에 담았다고 했어요. 그래서 이 모습도 역시 어떤 모습이에요? 일제강점기, 즉 수탈 이전의 우리 농촌 공동체의 평화로운 모습을, 평화로운 전경을 담았다. 근데 여기에서는 뭐야? 관찰하고 있어요. 뭐 하는 거? 모닥불을 쬐는 사람들, 그리고 모닥불의 재료들을 관찰해서 보여주고 있는데, 3년에서는 조금 색깔이 달라져요. 한번 볼까요? 모닥불은 갑자기 뭐가 나왔어요? 우리 할아버지라는 대상이 나왔어요. 1년에서는 모닥불의 재료가 되는 대상을 나열했고, 2년에서는 모닥불을 쪼이는 사람들을 보조사 도와 열거를 통해서 나타내 주었으면서, 동시에 1년에서는 합일된 모습, 2년에서는 공동체의 조화로운 모습, 그리고 평등한 모습을 보여줬다면, 3년에서는 한번 볼게요. 모닥불은 어려서 우리 할아버지가 어미압이 없는 서른 아이로 불쌍하니도 몽둥바리가 된
슬픈 역사가 있다라고 했어요. 그러면 과거의 모습을 지금 회상한 거예요. 우리 할아버지는 고아로 자랐어. 어미 아비가 없는 서러운 아이로 불쌍하게도 자랐는데 이 모닥불은 할아버지에게는 어떤 소재냐? 할아버지는 역시 우리 여기 농촌 공동체에서 보이는 사람들처럼 모닥불을 뭐하고 자랐어요? 쪼이면서, 모닥불을 쪼이면서 자랐습니다. 그러나 어미 아비 없는 서러운 아이, 그러니까 고아로 자랐다는 거죠. 이 고아, 의지할 게 없이 혼자인 상태를 우리는 사자성어로 뭐라 그래요? 사고무친이라는 한자성어 연결할 수 있겠네요. 어미아비 없는 서른 아이로 불쌍하니도 몽둥바리가 되었다. 그죠? 몽둥바리는 뭐냐면 본래 뜻이 달렸던 것들이 모두 떨어지고 몸뚱이만 남은 물건을 몽둥바리라고 합니다. 근데 이 몽둥바리가 비유하는 것은 뭘까요? 원관념. 그러니까 이 몽둥바리는 홀로 남은 할아버지의 처지를 비유하는 말이라는 해석이 하나 있고요. 두 번째는 화상을 입어서 손가락이 오그라진 모양을 이렇게 몽둥발이라고 표현했다고 해석하는 관점도 있습니다. 두 개 다 맞아요. 그런데 이 할아버지가 화상을 모닥불에 입었나요? 그건 아니에요. 그건 아닙니다. 할아버지는 모닥불을 쪼이고 자랐지만 이 모닥불에 화상을 입은 건 아니고 어쨌든 이렇게 혼자가 된 이 할아버지의 슬픈 역사가 있다. 그러면 이것은 할아버지의 개인적인 역사인데 이 시대적 상황을 고려해 본다면 일제강점기의 슬픈 역사, 슬픈 누구의 역사? 우리 민족의 역사라고 확장할 수 있다는 거죠. 그래서 1년, 2년은 이제 평화롭게 혹은 따뜻하게 그리고 조화롭게 농촌 공동체가 연대하는 모습을 보여줬다면 3년에서는 갑자기 시상에 변화를 주었어요. 왜 변화를 주었을까요? 시상이 단조롭게 유지되기 때문에 시상에 변화를 주기 위해서 이런 이야기를 집어넣었다라고 생각하면 되는 것이고요. 그래서 우리의 이런 이 공동체에는 슬픈 역사가 있다. 그 슬픈 역사는 바로 일제강점기라는 슬픈 역사가 현재까지 지속되고 있다라는 것을 강조하기 위해서 할아버지가 몽둥바리가 된 슬픈 역사 이야기를 꺼냈다. 그래서 이 슬픈 역사 이야기는 할아버지의 개인적인 역사도 될 것이지만 우리 민족 공동체의 일제강점기라는 슬픈 역사를 환기하면서 그 역사가 현재까지도 지속되고 있다는 걸 보여주는 것이다. 그래서 이 할아버지는 뭐예요? 우리 민족 전체를 상징한다고 볼 수 있는 거죠. 자, 다시 한 번 더 정리를 해보면 1년에서 제대로 된 가치를 인정받지 못하고 소외당하고 무관심의 대상이 된 사물들이 모여서 가치를 만들어냈죠. 역설적 가치요. 그리고 온기를 만들어서 모두를 화합하게 했어요. 그래서 동물까지도 한데 평등하게 모여서 불을 쬐고 있는 모습을 보여줬고요. 하지만 늘 행복했던 것은 아니에요. 그렇죠? 당시 고통과 슬픔으로 가득 차 있는 우리 민족의 역사, 즉 할아버지의 역사가 담겨진 슬프지만 따뜻한 순간이 있었다라고 말하고 있고요. 자, 할아버지의 개인적 역사에서 확장하여 우리 민족의 슬픈 역사로 볼 수 있다. 그렇죠? 본래 집단적인 것에 대해 쓰는 말인 만큼 뭐가요? 이 우리, 그죠? 우리라는 것이 그리고 역사라는 것이 그죠? 집단적인 것에 대해서 쓰는 말이니까 이 슬픈 역사라는 단어는 독자에게 할아버지의 개인의 역사뿐만 아니라 할아버지를 포함한 우리 민족 전체의 슬픈 역사라고 그죠? 해석하면 된다
라는 것. 그 다음에 모닥불에 타들어간 온갖 사물들과 그 주변에 모인 사람들이 일체화된 마을 공동체의 정겨운 삶. 그러니까 일체화되는 뭐예요? 유대감이 있는 혹은 공동체 의식이 있는 그죠? 그런 정겨운 삶을 노래하면서도 그 속에 내포된 민족의 비극성 뭐야? 일제강점기를 이야기하고 있는 작품이다. 그리고 화합과 조화를 이루는 공동체적인 삶을 추구하는 작가의 가치관을 엿볼 수 있고요. 그 다음에 공동체적인 합일과 조화의 이미지가 뭘 통해서 드러났어요? 모닥불을 통해서 드러났다. 그러니까 모닥불의 이미지는 뭐다? 합일과 조화의 이미지이다 라고 생각하시면 되는 거죠. 자, 그리고 표현법에서 가장 중요한 게 뭐라고요? 도라는 보조사를 통해서 대상의 비슷한 속성을 나열하는데 일련의 대상들은 보잘것없고 평범한 농촌에서 흔히 볼 수 있는 소재가 오히려 가치를 만들어내. 그 가치는 뭐냐면 이연에 이렇게 계급의 고화를 막론하고 나이의 많고 적음을 막론하고 사람이든 동물이든을 막론하고 이들이 모두 평등하게 이 따뜻한 불을 쬐고 있는 모습을 보여준다는 거. 그래서 1, 2연은 동시에 보조사 도와 나열을 통해서 주제의식을 강조하고 있다라고 생각하시면 되겠어요. 자, 그래서 자유시 서정시이면서 산문적인 성격을 갖고 있죠. 줄글로 이루어졌어요. 토속적 정감을 느낄 수 있죠. 방어를 사용하기 때문에 방어를 사용으로 토속적 정감을 느끼게 하고 사실성을 획득한다. 그 다음에 이 시는 서정시요. 그리고 선경후정은 나타났다? 안 나타났다. 성경후정이 아니고 시간의 흐름에 따른 구성도 아니다. 시간의 흐름에 따른 구성을 우리는 또 뭐라고 해요? 추보식 구성이라고 하는데 얘는 발걸음을 따라갔다 이런 뜻이거든요. 추보식 구성도 아니라는 거 기억해 두시고 모닥불의 이미지가 뭐라고요? 평범하고 보잘것없는 것들을 태워 사람들을 따뜻하게 하는 대상이고 서로 다른 사람과 동물들까지 따뜻함을 함께 나누는 합일과 조화의 이미지가 있고 우리 민족의 슬픈 역사도 담고 있다. 할아버지를 통해서 보여줬죠. 그리고 시적 화자가 우리를 통해서 드러나고 있다는 거. 뭐라고요? 우리를 통해서 화자가 겉으로 드러나 있다는 것 확인해 보시고요. 모닥불을 통해 본 원형적 공도의 평등과 화합이다. 그래서 공도는 공평하고 바른 도리라는 뜻입니다. 그래서 이 뭘 강조한 거예요? 평등의식을 강조한 거죠. 평등의식. 모닥불은 누구나 지고하나 나이 어린 동물도 관계없이 함께 평화롭게 공존하는 이미지를 가지고 있다. 또 현재 정황과 과거의 회상으로 이루어졌죠. 1, 2년은 현재 정황이고 3년은 과거의 회상. 열거된 사람이나 사물이 치밀하게 배열되어서 주제의식을 높이고 있고요. 토속적인 원희 이게 뭐예요? 방언. 방언 뭐 있었습니까? 방언 뭐 있었어요? 바로 새끼 오리 여기서 오늘 새끼줄. 그 다음에 또 뭐 있었나? 갓신창은 뭐야? 신발 밑바닥 밑창을 말하는 거고요. 이것도 방언이죠. 그 다음에 너울쪽이 뭐예요? 널빤지. 그 다음에 직권불 집더미. 그 다음에 요 정도. 그 다음에 사용됐네요. 개털어 뭐예요? 개털. 이런 게 이제 방언을 사용해서 향토적 정감을 높이고 사실성을 획득하고 있다라고 생각하시면 되겠어요. 그리고 이 시는 보통 백석시와 다른 점이 뭐예요? 이야기성이 두드러지지 않다는 거죠. 이야기성이란 것은 뭐야? 산문성이 두드러지진 않아요. 산문성이 두드러지진 않지만 일상적인 언어를 과감하게 사용해서 이 시에 적용하고 있다. 사용해서 시상을 전개하고 있다라는 것 알아두시면 되고요. 자, 그러면 이번에는 뭘 가보냐?
다음 작품에서 안도연의 모닥불과 연관 작품을 함께 해보도록 합시다. 자, 그럼 이번 파일은 여기서 끝내도록 할게요. 우리 지금 백석의 모닥불 함께 공부했습니다.